나는 보린이이자 새 멍냥이의 집사다. 그 멍멍이랑 고양이가 있거든요. 멍멍이 고양이까지 있어요? 네네네네. 아, 제일 못 그것 받아요. 때문에. 역시나 스키장 주변에서는 방 구하기가 쉽지 않았다. 사람도 구하기가 힘든데 멍냥이 3마리와 함께하는 방은 내가 사정이라도 안 해주겠다. 그래서 나는 포기하고 펫시터에게 하루에 5만 원씩 깨질 각오를 하고 맡길 계획을 세웠다. 숙소비를 아꼈다는 생각으로 마구 질렀다. 다음날 림이 정기검진을 갔는데 충격적인 검사 결과가 나왔다. 살 확률이 20%가 안 된단다. 곧 죽어도 이상하지 않은 상태라고 했다. 두 번째 폐수종이 온 것이다. 나는 어떻게 해야 할까?